이달 군포시를 뜨겁게 달군 키워드는 토끼입니다. 2주 전에 갑작스럽게 수리산 산책로 일대에서 토끼 수십 마리가 발견됐는데요. 시민들은 누군가 토끼를 의도적으로 유기한 것 같다며 토끼 찾기에 나섰습니다. 알고 보니 서울의 한 초등학교에서 토끼를 자연으로 돌려보내겠다는 의도로 풀어놨던 건데요. 자세한 내막을 권예솔 기자가 취재했습니다. 안산의 한 동물보호소입니다. 케이지 안으로 색과 크기가 다양한 토끼 수십 마리가 보입니다. 2주 동안 토끼 35마리가 보호소에 들어왔는데 모두 한 장소에서 포획됐습니다. 이 많은 토끼들이 어떻게 한 곳에서 발견된 걸까? 이곳이 토끼가 처음 발견됐다는 민원이 접수된 장소인데요. 이 오른쪽에는 중앙도서관이 있고 왼쪽으로는 수리산 산책로가 이어지는 이 숲길에 누군가 토끼 수십 마리를 한 번에 옮겨와 푼 것으로 추정됩니다. 군포시에 처음 민원이 접수된 건 지난 9일. 토끼 6마리가 중앙도서관 근처에서 발견됐습니다. 그 후 일주일 동안 도서관 일대를 수색한 결과 32마리를 더 찾을 수 있었습니다. 토끼 수색에 나섰던 동물보호단체는 당시를 절망적인 순간이라고 기억합니다. 죽은 채 발견된 새끼부터 천적의 공격을 받는 등 치료가 시급한 토끼들이 수두룩했기 때문입니다. 많이 심각했어요. 동물병원에서 일하시는 직원분도 이 정도로 심한 건 처음 봤다고 막 소름 끼쳐 하시더라고요. 저도 사실은 그런 상태의 아이는 처음 봤기 때문에 저도 좀 다가가기가 막 그럴 정도로. 얼마 지나지 않아 토끼를 방생한 주체가 서울의 한 초등학교임이 밝혀졌습니다. 학교 측은 토끼를 자연으로 돌려보내주려 했다라며 무지에서 비롯된 실수임을 시인했습니다. 저희가 이제 토끼 이주 계획이라고 하는 그 계획 속에서 이제 토끼 동아리가 우리 운영하고 있는데요. 뭐 이렇게 토끼를 좀 더 잘 이렇게 이렇게 뭐 좀 더 좋게 하다 보니까 뭐 방생 얘기가 나와서 저희가 이제 그 담당 선생님께서 그런 좋은 아이디어다 해가지고 한 것이 이제 저희가 너무 좀 무지한 부분이 있었습니다. 네. 그러면서도 토끼 방생에 대해 사전에 군포시와 협의를 거쳤음을 호소했습니다. 담당자께서 그쪽한테 그 산을 관리하는 쪽한테 물론 이제 결과적으로는 그쪽에서는 그렇게 허가한 게 아니다라고 얘기했는데 그 당시에 저희들이 학교에서 판단할 때는 거기서도 이제 괜찮다고 하니 이제 그렇게 해도 되나 보다 이렇게 생각을 해서 저희가 내부 계획도 다 있어요. 그런 말들이. 논란이 일자 학교는 구조된 토끼 중 일부를 보호소에서 찾아왔습니다. 전문가들은 사람 손에 길러지는 집토끼를 야생에 방생해서는 안 된다고 설명합니다. VHD라는 바이러스 출혈성 질병이 있습니다. 그 질병을 걸리면 죽어요. 그래서 3개월 정도 됐을 때 예방접종을 하셔야 됩니다. 그렇기 때문에 일반적으로 만약에 방생을 할 경우에 그런 전염병에 걸릴 수 노출이 되는 거죠. 그래서 방생을 하면 안 되고요. 가정에서 길러진 토끼는 애완동물에 해당되기 때문에 자연으로 돌려보내는 행위는 방생이 아닌 유기에 해당됩니다. 인간의 무지로 인해 혹독한 대가를 치른 건 토끼들입니다. 2주 만에 다시 집으로 돌아왔지만 이미 친구를 잃은 뒤입니다. BTV 뉴스 권예솔입니다.